นี่คือเจียประสาทในขนมแดนใดระบบวัดแดนใดประสาทในขนมกอเกนี่โกนจับโตนี่โกนจับโตนี่เธอไม่เหมาะนั่นนะโกนจับโตนี่เจ๊เดินเงยยันยมปวดบ่อสันนี่กดนมเนี้ยมือแล้วนี่ทำมานั่งตะมือประสาทนี่ต้องออกนี้ก็มอยทำเอาประสาทกอเกยังมือแต่ประสาทกอเกมามุกแล้วยังมือประสาทนักทั้งทีนี่แต่ทีนี่เมียนประวัติประสาทอย่างไม่คลั่งมือติดเพียบอันนี้แกเฮาประสาทไอประสาทสดตรงปีนั่งไงอ๋อออกคนนี่แกเฮาประสาทสดนั่งไงประสาทสดประสาทนี่สดอ๋อเฮ้ยอ๋อแกเฮาปัจจุบันเตะประสาทนี่แกเฮาประสาทสดปันแต่ยืงอัดต้นบานดังเธอชมวดดำระบบประสาทนั้นชมวดไอเตะให้จำยืงแต่ศึกษาลายจรักประเทมประสาทนี่แล้วนี่ยืงมือนี่ประสาทนี่สดอ๋อเฮ้ยโคตรตีลงเนี่ยมือปัจเจียกำรอบานเคยให้ยืงกูแต่นอมคณีอภิเรตามแบบจุจุลตามรัฐเพียบเดี๋ยวไอโทตบานประสาทสดนี้อดดังทาเตอก่อสร้างโดยสดองนาดำใบเอาไว้เอาตื้อจุปัวนาโนเตปันเตประสาทนี้บ่ตามยืงมือสถานเพียบนี้เต้อกำลังก่อสร้างขนมชนำศตวรรษที่ปรำปีศตวรรษนี่ประสาทนี้กูแต่ก่อสร้างขนมศตวรรษที่ปรำปีปันเตอดตัวดังรัฐเพียบเป็นประกอบโนเตประสาทนี่แล้วนี่ยืงออกนี้นอมคณีมาศึกษาปีประสาทนี่อ๋อเฮ้ยจำเยอะตลอดแต่ศึกษาประสาทดัดตีติดนี่มือเคยนี่โลกเนี่ยบ้านเคยให้แต่ตะเพียบคือปอมถึงลายระบบประสาทตะบันโดนลุ่มเลี้ยเมาไอ้ประสาทนี่คือแนวออมประสาทกอเกเดนแนวตีโนไอ้พิวเตสจอปิจารันคือกดมือแต่ประสาทกอเกเตอัดบ้านมือของประสาทสดนี่เตนี่ประสาทสดลงเนี่ยบ้านเคยให้นี่บักติตีเมนซอลบักเมนซอลเตอัดเมนเนี่ยอภิริอัดเมนเนี่ยแทเดซาจิโยบตุ้มวิ่งนำใบอภิริตกแต่งเตนี่นะอันนี้นี่ตรงตรีนี่กระปงใส่สีเยอะเมานี่โกมน้องไปให้จิตเราเมาที่ไรนี่เราดูลมเชียงยังเหมือยังเคยจะตะเพียบนี่ให้เดียนThis is the Srot Temple that located in Glen Mountain near the Goge Temple, so that everybody maybe visit this temple. It is located in a surround way near the Siem Reap province and Previa province. So that people never to see the temple that is damaged by the people or by natural and naturalism, so that it can damage the people and damage all the mountain and damage by the villager and damage the temple, the stones like the mountain and the temple like that. So this is what you should to hearing about Cambodia. Cambodia has a lot of temple, so that maybe 2 or 3,000 temple in the Cambodia.
Some temple nowadays the neighboring country they are to govern this temple. The Cambodian before at its past is the empire that they govern all near the Asui South. So the king Javarman Savan and the king Javarman first. The king start to govern all the temple like that. So the people come here and see what they can hearing about this temple and caring about the actual thing. Now you really look at there are a lot of cars come from previous province to see the Koke mountain. Now I want to tell you some Koke temple that's located in Koke around the nearby the previous mountain. So now you can look at step by step with me. I will tell you some about it in English language, some of part in Khmer language. Khmer means the nation of Cambodian. So now look at it. There's a lot of tourists, tourist bus come to visit at the mountain, and now they located in today. I will tell you some now. Oh lady. Oh lady. Oh no, now battery low, so say stopping now.